రారా నా కొడుక, నా ముద్దులయ్యా అని కన్న తల్లి ప్రేమతో కొడుకుని పిలుచుకున్నా. కొడుక గోవింద మహారాజా, నాయన చెల్లెమనగా చిన్నదున్నది, ఈ చిన్న వయసులో చెల్లెకు పెళ్లి చేయాలి కొడుక అని తల్లి తండ్రి కొడుకుతో పలకరించారు. అమ్మా, ఈ చిన్న వయసులో ఉన్న బాలిక ఏ బాలుడు వచ్చి పెళ్లి చేసుకుంటాడు? ఏ దేశము రాజు నా చెల్లిని అడుగుతారమ్మా అని కొడుకు గోవిందరాజు చెప్పాడు. దూరం ఎందుకు పోతావు కొడుక, దగ్గరనే ఉన్నాడు కదా మన ఇంటిలో నీ మేనత్త కొడుకు, సొంతమైన నా మేనల్లుడు ఆ వీరసేన రాజుకిచ్చి పెళ్లి చేస్తాము కొడుక. చెల్లె పేరు మీద అర్ధరాజం రాశాను, పట్టం చేసి చెల్లెకి ఇస్తున్నాను. నీ పేరు మీద అర్ధరాజం పట్టం చేసి నీకు ఇస్తున్నాను. ఏ పండుగ వచ్చినా ఏ పాపం వచ్చినా చెల్లని అది మరవకు, నిన్ను నీ చెల్లి మరవదు. సరేనమ్మా, మీరు తల్లి తండ్రి ఉన్నారు కదా, మిమ్మల్ని మించిన ద్రైవం నాకేమన్నా ఉన్నాదమ్మా? మీ ఇష్టముగా జరిపించండి, చెల్లితో దూరం పోతలేదు కదా, మన ఇంటిలో ఉంటున్నది కదా అని అందచందాల మన పిల్లలైనా నింబాలు కొట్టినారు ఎమ్మనానా, నీడాలు వేసినారు తల్లులానా. జామలు కొట్టి దల్లు పెట్టి ఆకాశం వద్ద పంది ఏర్పడించి భూదేవర వద్ద పీటల వరచి ఆ సమయకాలమందున చెల్లకు బావకు గడువుగా పని చేస్తున్నాడు ఆ గోవింద మహారాజు. గడువుగా పెళ్లి చేసినాక తల్లి తండ్రి అన్న వదిన బావ బామ్మార్ది పచ్చటి కుటుంబం, మనకి పచ్చడి కాపురం, పచ్చని కుటుంబం, మన ఉమ్మడి కుటుంబములో ఆ తల్లి అంటే ప్రేమే, భార్య భర్త కంటే భ్రమే, చెల్లె అంటే వీళ్ళైన ప్రేమే. బాలిక వివాహం జరిగాది, వాళ్లకు మరిగా చెల్లెకు పలకవిచ్చి బావకు పలకవిచ్చి నా బావ ఎక్కువ వచ్చాడా అని ఆయన ఆలోచన పడుతున్నాడు. తల్లి ప్రేమ కదా సత్యవతి, నా ఆడబిడ్డ కొడుకు తక్కువ రాలేదు, నా బిడ్డ ఎక్కువ రాలేదు అని వాళ్ళని ఇద్దరిని మన తీసుకుని బడిలో వేసి గొప్ప చదువులు చదివిస్తున్నాడు. అసలు 7 చదువులు చదువుకుంటున్నారయ్యా ఇద్దరు మనగా ఆ వీరసేన మహారాజు దుర్గాముడు దేవి. నా కొడుకు రాజమడుతున్నాడు గోవిందరాజు, నా కోడలైన సుభద్రాదేవి ఇంటిలో ఉన్నది. ఇక మాకు వచ్చిన బాధే ఉన్నది, మా బిడ్డ అల్లుడు బడికి వెళ్ళి చదువు సంగీతం నేర్చుకుంటున్నానని నవారు కొల్ల పెట్ట మంచములో హాయిగానే నిదురా చందేను సత్యవాసి. భార్య భర్తలు ఇద్దరు నవారు కొల్ల మంచములో సత్యవతి పడుకున్నది, తన మంచములో తల పడుకున్నాడు. ఎవరు ధర్మచీన రాజు బిడ్డకు అల్లునికి గొప్ప చదువు పంతులు చెప్తున్నాడు. మా కొడుకు రాజమెడుతున్నాడు గోవిందరాజు, మాకు వచ్చిన బాధ లేదు కదా అని నిద్రించారు. పడుకున్న కళ్ళు ఆ భగవంతుడు వచ్చి ఏమంటున్నాడు, ఏమమ్మా సత్యవతి దేవి నాకు ఇచ్చిన మాట ఆది మర్చిపోతువా? ఏమయ్యా ధర్మసేన మహారాజా నాకు అభయం ఇచ్చిన మాట మర్చిపోతురా? తండ్రి నేను ఇట్లా మరచి ఉండలేదు, మరి మరచి ఉండకుంటే బిడ్డ సంతోషములు, అల్లుడి సంతోషములు, కొడుకు సంతోషములు హాయిగా ఉంటున్నారా మీరు? ఇప్పటికీ మీ బిడ్డ పుట్టి ఒక్క రోజు తక్కువ, ఒకటే రోజు తక్కువ 7 సంవత్సరములు గడుస్తున్నది. ఇక రేపు తెల్లవారితే మీ ఇద్దరికి మరణము తప్పదు అని కలలో చెప్పి దేవుడు మాయమే వెళ్ళిపోయాడు. ఒలికి పడి లేచాడు ఆ దేవత, గుడ్డలు గుబెలు ఉన్నవి, కార్యాలు జల్లుమన్నవి,
భర్త ముఖం భార్య చూస్తున్నారు, భార్య ముఖం భర్త చూస్తున్నారు. సత్యవతి తెల్లవారితే మన మరణం తప్పదు మనకు. నాదా తెల్లవారితే మరణం తప్పదు. మనము కనుక్కున్న బిడ్డ, ఆ బిడ్డ బతుకు తిరగట్టాడు. అల్లుడు మనకిచ్చి పెళ్లి చేశాము కానీ అల్లుడు గుణము మనం వెరగలేదు, కోడలు గుణము వెరగలేదు. కొడుకంటే మన కొడుకు ఒక్కవాడు ఏం చేస్తాడు కానీ భార్య భర్తలైనా చిన్నబోయి ఉన్నదట. బడికి పోయిన బిడ్డ దుర్గమ్మడి మాధవి పట్టీలు అనే కాళ్ళకు వేసుకుని కళ్ళు గల్ల వస్తా ఉన్నదట. బిడ్డకే చూచినారు ఇద్దరు తల్లిదండ్రులైన. రామమ్మ నా బిడ్డ బంగారు తల్లి, నా బిడ్డ రామమ్మ నా బిడ్డ బంగారు తల్లి, రామమ్మ నా బిడ్డ బంగారు తల్లి, నా బిడ్డ రామమ్మ నా బిడ్డ బంగారు తల్లి, నా బిడ్డ అయ్యో నా బిడ్డ నా దుర్గమాని, నా బిడ్డ అయ్యో నా బిడ్డ నా దుర్గమాని, నా బిడ్డ నిన్ను వెళ్ళగాని రాత కనలేదా, నా బిడ్డ నిన్ను వెళ్ళిన బ్రహ్మానకు తీరపాయే, నా బిడ్డ భూమిలో బత్యంబు చెల్లిపోయనుగా, నా బిడ్డ రాత ఎటులా ఉన్నదమ్మా, ఒక బిడ్డ వాణి నా ముద్దులమ్మా, నా బిడ్డ అయ్యో ఒళ్ళె పెట్టుకొని నిన్ను దాదుకున్నా, నా బిడ్డ అయ్యో నా బతుకు ఆగమైతాది, నా బిడ్డ నిన్ను విడిచి పోతనున్నానమ్మా, కన్నా ప్రేమలు అమ్మ మాకు తీరపాలను. ఈ భూమిలో బత్తాలు చెల్లిపోతున్నాను, నిన్ను కన్నా కానీ నేను అపకలేదు బిడ్డ. చిన్ననాడే నీకు కళ్యాణం చేశాను, ఇక తెల్లవారితే నీ బాపు నేను మరణకాలం అయ్యే సమయం ఉన్నదమ్మా. అమ్మా అమ్మా ఇక తెల్లవారితే బాపు నీవు ఇద్దరు నన్ను నా భర్తను అన్నయ్యను వదిలిని పిలిచి మీ దారి మీరు చూసుకుంటారా? అమ్మా మీ దారి మీరు వెళ్ళిపోతే ఈ బిడ్డ బ్రతుకు ఎవరి చేతిలో పెట్టిపోతారు? నాకు చిన్న వయసులో పెళ్లి చేశావు తల్లి, ఈ భర్తని ఏ విధముగా చూచుడో తెలియదు. అన్నాని నోటార పిలుస్తాను కానీ వదినే ఎటువంటిదో నాకు తెలియదు. అమ్మా నేను అక్కడెక్కడ ఆడుకొని పస్తేనమ్మా,